ఫ్రెండ్స్, ఎలా ఉన్నారు? బాగున్నారా ఫ్రెండ్స్? ఇది ఈవినింగ్ వస్తుంది ఫ్రెండ్స్. ఇది చూడండి, నేనేంటంటే ఇది బొబ్బట్టు అని చెప్పేసి బొబ్బట్లు చేస్తారు కదా ఫ్రెండ్స్. ఇది నేనేంటంటే మామూలుగా చేయాలన్నమాట, కొంచెం డిఫరెంట్గా చేశాను అనమాట ఫ్రెండ్స్. ఇది చూడండి, గోధుమ పిండి తీసుకుని కావాల్సిన అంతా తీసుకుని ఒక 13 ఉండలు చేశాను అనమాట ఫ్రెండ్స్. ఇది 13 ఉండలు చేసేసి వాటితో ఏంటంటే ఫ్రెండ్స్, దాంట్లో ముందుగా ఏంటంటే క్యారెట్ హల్వా చేశాను అనమాట ఫ్రెండ్స్. క్యారెట్ తీసేసుకొని ఒక 5 క్యారెట్లు తీసేసుకుని ఫ్రెండ్స్, నేను దాన్ని హల్వాలా చేశాను అనమాట. షుగర్తో బెల్లం పాకం పట్టేసి హల్వా చేసేసి దాన్ని ఆరబెట్టేసి ఫ్రెండ్స్, దాన్ని ఉండలా చేసేసి ఇలా చపాతీ ఇలా చేసేసి ముందుగా గోధుమ పిండి నానబెట్టేసుకున్నా కదా ఫ్రెండ్స్, పెట్టేసి దాంట్లో ఉండలా చుట్టేసి చపాతీ చేసేసి అందులో పెట్టి ఈ విధంగా చేశాను అన్నమాట ఫ్రెండ్స్. ఇది క్యారెట్ హల్వాతో చేసిన బొబ్బట్లు అనమాట ఫ్రెండ్స్. ఇది కనుక మీకు నచ్చినట్టు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఇది ఇలా వస్తాయి అన్నమాట ఫ్రెండ్స్. ఇది గోధుమ పిండితో చేశాను అన్నమాట ఫ్రెండ్స్. ఇది నేను స్వీట్ బొబ్బట్టు అనమాట ఫ్రెండ్స్. ఇది స్వీట్ క్యారెట్ హల్వా బొబ్బట్టు అనమాట ఫ్రెండ్స్. ఇది కొంచెం డిఫరెంట్గా ఉంటుందని చెప్పి చేశాను అనమాట ఫ్రెండ్స్. ఇది కనుక మీకు నచ్చినట్లు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఇది ఓన్లీ గోధుమ పిండిలో ఏం చేశానంటే ఫ్రెండ్స్, ఇది కొంచెం సాల్ట్, కొంచెం షుగరు, ఆయిల్ ఒక స్పూనుడు, అంటే చిన్న స్పూనుడు ఆయిల్, అంటే కొంచెం గుంటగడ్డ టైప్లో ఉంటుంది చూడండి ఫ్రెండ్స్, దాంతో ఆయిల్ అనమాట పోసేసి కలిపేసాను అనమాట. సరిపడా వాటర్తో కలిపేసి అరగంట పైన నానబెట్టేసాను అనమాట ఫ్రెండ్స్. నేను నానబెట్టేసి తర్వాత చపాతీ చేసి ఒక పక్కన పెట్టేసి ముందుగా రెడీ పెట్టుకున్న క్యారెట్ హల్వా ఉంటుంది కదా ఫ్రెండ్స్, నేను అది ఉండలా చేసేసి దీంట్లో పెట్టేసి ఈ విధంగా, అంటే 4 పలకలుగా ఇట్లా ఉండేటట్టుగా చేశాను అనమాట ఫ్రెండ్స్. నేను ఇది కనుక మీకు నచ్చినట్టు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఇది క్యారెట్ హల్వాతో చేసిన బొబ్బట్లు అనమాట, స్వీట్ ఐటమ్. ఇది కనుక నచ్చినట్టు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. బాయ్. ఈవినింగ్ స్నాక్ లా పనికి వస్తుందని చెప్పి చేశాను అనమాట ఫ్రెండ్స్. ఇది చూడండి.